ช็อตนี้ตัดเอาได้บ่ ชื่อนางสาวกัญญารัตน์ มีนนท์ทองค่ะ จบศิลปกรรมศาสตร์ สาขาศิลปะการแสดง มหาวิทยาลัยมหาสารคาม โอ้ มมส มหาสารคามนะลูกเนาะ จบ มมส ครับ ทางด้านการแสดง เพิ่นเป็นเอกด้านดนตรี ก็ทางด้านการฟ้อนอยู่แล้ว นาฏศิลป์นี่นะครับ เห็นแล้วก็ โอ้ ประทับใจหลาย อยากให้พี่น้องได้เห็นนะฮะ ได้สัมผัสการแสดงของน้องน้ำขิง เป็นมิติของนางเอก แล้วก็ทั้งนักร้อง แล้วก็ตอนนี้ก็ยังเป็นแดนเซอร์ด้วยแม่นบ่ลูก แม่นค่ะ แดนเซอร์พี่น้อง จับกลางแถวหน้าพุ้นเด้อพี่น้องครับ แถวหน้าเลยนะครับ ยิ้มสวยยิ้มงาม ตาคมนะครับ น่ารักมีเสน่ห์ พี่น้องเป็นกำลังใจให้กับลูกสาวน้ำขิงด้วยเนาะครับเนาะ จ้า ค่ะ น้องน้ำขิงกัญญารัตน์นะคะ ก็ขอฝากเนื้อฝากตัวกับพ่อแม่พี่น้อง ให้ซอยเชียร์ แล้วก็ผลักดันอีหล่าแหน่เด้อค่ะ ก็เพิ่งจะมา ปีแรกนะลูก แม่นค่ะ ปีแรก ปีแรก แล้วก็อาจสิยังบ่ทันได้เฮ็ดดีที่สุดค่ะ แต่ก็สิพยายามค่ะ เพื่อแฟนคลับ และกับพี่น้องทุกท่าน ทุกท่านค่ะ ในเร็วๆนี้น้องน้ำขิงก็สิมีซิงเกิลเป็นของตัวเอง โดยมาจากปลายปากกาของคุณแม่ชาวลานะคะ ครับ ก็ฝากพ่อแม่พี่น้องติดตามกับเป็นกำลังใจให้อีหล่าแหน่เด้อค่ะ